폐섬유증, 특발성 폐섬유증, IPF, 간질성 폐질환, 폐섬유증의 섬유화, 호흡곤란, 가래, 기침, 두려워하지 마십시오. 폐섬유 시수탕을 기준으로 숨참 시수탕, 가래 시수탕, 기침 시수탕에 도움을 청하십시오. 기관, 기관지, 세기관지, 폐포 등의 폐실질 조직이 아닌 폐간질 조직의 섬유화가 진행됨으로써 호흡곤란의 호흡부전으로 사망에 이르게 되는 무서운 질환인 폐섬유증. 폐섬유증을 앓는 환자분들의 상태에 따라 호흡곤란, 가래, 기침의 증상을 다양하게 보이십니다. 따라서 한번 섬유화된 조직은 되돌릴 수 없기에 섬유화 진행 속도 지연 및 진행 멈춤을 목표로 하는 폐섬유 시수탕을 기준에 균형 한약으로 복용하시면서 기침의 증상이 심하시면 기침 시수탕, 가래 증상이 심하시면 가래 시수탕, 호흡곤란 증상이 심하시면 숨참 시수탕을 추가로 복용하시면 기침, 가래, 호흡곤란 증상 완화뿐만 아니라 증상 호전과 더불어 균형 조절력을 저축해드림으로써 기침과 가래의 해소, 숨참의 호흡곤란은 빨리 좋아지실 수 있습니다. 한의학은 과학입니다. 한의학은 철학입니다. 건강은 균형입니다. 동양 한의원은 균형입니다.